นี่เนาะ เบิ่ง อุ้ย แผ่นบักใหญ่เนาะ เบิ่ง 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 ปื๊ด อุ้ย โอ้ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เอามาคนเดียวพี่น้อง ได้แหนมหมูยักษ์มาอีกแล้วพี่น้อง โอ้ย แผ่นบักใหญ่หนึ่งพี่น้อง พู้นนะ พู้นนะ ปื๊ด พู้นนะพี่น้อง แผ่นส่ำหน้าเลยเด้นะครับ กับปลาจ่อมพี่น้อง ส้มปลาจ่อม นี่ส้มปลาจ่อม มีเครื่องเคียง อันตะไคร้ แล้วก็อันบักเขือคืน มาพี่น้องมา แซ่บๆ นำกัน กินกับผักอันอิหยังเกาะ บักถั่วแปบ นี่บักถั่วแปบพี่น้อง มันหวานเลยพี่น้อง แซ่บดีเด้ ยามมันกำลังเป็นงาม กำลังหลาย กำลังหลาย มา ข้าวเหนียว ข้าวเหนียว จ้ำบักส้มปลาจ่อมก่อน บ่ได้กินโดนแล้ว แซ่บของแท้เลย นี่เนาะ เบิ่ง อุ้ย แผ่นบักใหญ่เนาะ เบิ่ง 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 ปื๊ด อุ้ย โอ้ มาพี่น้องมากินข้าวเช้านำกัน พี่น้องถามหายายแน่นอน ว่ายายไปไส ยายมันไปธุระครับพี่น้อง ไปธุระต่างจังหวัด ก็เลยบ่ได้มากินนำ ทีแรกว่าสิลองไปหมกพี่น้อง ว่าสิลองเอาไปหมกอัน ห่อใส่ใบตองเบิ่ง แต่ว่ากินดิบมันก็แซ่บอยู่ แล้วแต่คนมักนะครับเนาะ พริกไง ส้มปลาจ่อมพี่น้อง ปลาจ่อมปลาซิวนะครับ ส้มปลาจ่อม ส้มปลาหน่อย ทีนี้อย่าลืมใส่ตะไคร้ครับเนี่ย นี่เข้าเลย ลองมาเลยพี่น้อง ปั่นข้าวเหนียวนี่ โอ้ เข้ากันว่าซั่น ใส่เนี่ยไปเลยครับ นี่ นี่ โอ้ ใส่นะไป จำสิ โอ้ย คักเลยนี่ ตะไคร้ เกลือ แซ่บดีพี่น้อง โอ้ ส้มปลาจ่อมมันเป็นปลาซิวพี่น้อง โอ้ ว่าบางหม่องเอิ้นส้มปลาน้อยกันนะ อยู่บ้าน ทางบ้านบางเทื่อเอิ้นส้มปลาน้อย ตัวใหญ่ก็ว่าเป็นส้มปลาน้อยกัน งงกันพี่น้อง ส้มปลาจ่อม ส้มปลาน้อยอะ รับชมอยู่จังหวัดใดก็คอมเมนต์มาพี่น้อง ขอบคุณทุกไลค์ทุกแชร์นะครับ ได้หยังกินข้าวเช้าเนาะพี่น้อง บักถั่วแปบนี่แซ่บครับ มันออกหวานๆ พี่น้องภาคกลางเพิ่นเอิ้น เพิ่นสิว่าถั่วลันเตา มันบ่แม่นเด้อครับเด้อ มันเป็นถั่วลันเตาเด้ ทรงมันคล้ายๆกัน แต่ว่ามันเป็นบักถั่วแปบบ้านเฮา มันเป็นเครือนะครับ ถั่วลันเตาหรือว่าสีเขียวกว่านี้บ่ ที่ว่าเขามาผัดนะครับ อันนี้เป็นถั่วแปบ เห็นอ่อน ข้าวโพดครับ ข้าวโพดเนาะ มาขายข้าวโพดพี่น้อง ข้าวโพดเนาะ ตะไคร้อะ แซ่บอีกอย่าง โอ้ อิ่มเนาะ แหนมหมูแผ่นใหญ่พี่น้อง กับส้มปลาจ่อม แซ่บของแท้เลยพี่น้องเนาะ เป็นเมนูบ้านๆ เฮา อาหารเช้านะครับ ก่อนเฮ็ดการเฮ็ดงานเนาะครับเนาะ ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องของโป่งแชนแนลนะครับ ขอบคุณทุกไลค์ทุกแชร์นะครับเด้อ ผู้ใดเข้ามาเบิ่งก็ได้ ขอบคุณกำลังใจดีๆ ตลอดมา มื้อนี้ยายหลอนบ่ได้มากินนำ เพิ่นไปธุระต่างจังหวัด พี่น้องก็เลยบ่ได้มากินนำ ก็เลยกินผู้เดียวมื้อนี้ เอา มื้อนี้บ่มีหยังหลาย เดี๋ยวพ้อคลิปหน้า สวัสดีครับ